그 일본 이야기 나왔으니까요. 일본에 계시다가 2학년 때 오셨습니까? 일본도 전쟁할 때 아이가. 2학년 때 한국에 오셨어요? 그러니까 이제 해방되고 왔으니까 그것도 유치원 내가 좀 다닌 기억이 나고 해방되고 와가지고는 바로 학교를 못 갔지. 고향에 왔다가 서울 가가지고 내가 6.25 때 50년도에 3학년이었으니까 그러니까 48, 49, 50, 48년도에 내가 그러니까 국민학교 1학년에 들어간 셈이야. 늦게 갔다고요? 만 8살 때에 한 해 늦게 국민학교를 들어간 늦지. 그러니까 한 해, 보통 한 해 늦다고 봐야 되겠지. 한글을 못 알아먹어서 어떻게 생각합니까? 한 해 늦게 와도 3학년 때까지 내가 공부한 건 내가 전에 얘기한 대로 전혀 뭐 바두가 하는 거 기억이 안 나. 그런데 보통은 이야기하면 기초가 중요하잖아요. 그래. 그런데 그 기초가 사실은 약했는데 어떻게. 나는 한글 기초는 약하지. 그래, 지금도 띄어쓰기 이거 좀 헷갈려. 일본말이 아버지 가방에 들어갈 때가 많아. 일본말이 더 편하시다, 그죠? 그럴 때는. 근데 일본말 다 잊어버렸지만은 일본말을 하니까 상당히, 그러니까 어릴 때 첫 언어가 중요한 거야. 일본말은 더 조금 이제 자꾸 숙달되면은 그야말로 자연스럽게 내가 되는 거예요. 아침마다 NHK 보시잖아요. 그 성경을 이제 늘 대조하다가 늘 대조는 못하고 늘 대조 성경을 해. 그래서 내가 여러 성경을 보는 거야. 그게 중요해. 그래서 그걸 가지고 한 번마다 번역이 이렇게 다르다는 거로 페이스북에 한번 지금 올릴까 생각을 하고 있어. 그러니까 교수님의 장점 중에 하나가 보통 사람들은 영어 하나를 보는데 교수님은 이제 무슬림 연구할 때 일본말도 보시고, 그렇지, 일본말 영어도 보시고, 그리고 한글도 하실 뿐만 아니라 정보 자체가 다른 분하고 다르게 독일어하고 조금 이렇게 원 자료들을 구하기가 바로 쉽고, 그게 내가 이 장점이야. 예, 그게 이제 좀 학문적인 할 수 있는 장점입니다. 보통은 일본말 하는 학자가 많이 없잖아요, 그죠? 그래서 우리 세대는 그때 유치원은 다녔고 했지만은 나보다 나이 조금 많은 사람은 국민학교를 다녔어. 조금 선배들은. 그러나 그때 국민학교 다니는 건 다 안 쓰면 다 잊어버려. 소학교 아닙니까? 네? 그때는 소학교. 그런데 나는 자꾸 이제 계속 했잖아. 그리고 문화적으로 아들들을, 인도에서 태어난 아들들 있나? 저희들은 유치원 때 가서 막내가. 유치원 때 갔어? 네네. 그래, 많이인데. 그게 중요해. 나는 문화인류학에서 배운 그게 내가 지금 그걸 태어난 태생 자체가 중요한 교육을 해. 선교사들에게. 그게 아주 이상하게 달라. 나는 일본에서 태어났기 때문에 사람은 무슨 고기가 태어난 곳으로 여러 강원도에 가면 양양 여권 남대천 양양 남대 사람도 마찬가지야. 태어난 쪽으로 가고 싶은 본능을 가지고 있어. 그게 고향이라. 그러니까 태국어로 고향을 말할 때는 홈타운이라고 우리가 말하는데 태국어로는 그 고향을 반은 집이고 끝은 태어난 거예요. 태어난 집이 고향이야. 그 주소에 그렇게 나와, 빵끝. 근데 선교사 자녀들은 한국에 고향이 없고 선교지도 아니고 부모님이 계신 곳이 고향입니다. 부모님이 고향이지. 그런 개념이 좀 없어요. 그냥 태어난 곳이 원칙은 고향이야. 태국식, 인도식으로 하면, 미국식으로 하면. 근데 이제 선교사 자녀들은 한국에 뿌리가 없으니까 이제 자기들은 부모님이 있으니까 한국이 고향이고 부모님이 없으면 이제 한국이 자기들에게는 조금 어색한 바로 그게 그래서 선교사 자녀들의 아이덴티티가 문화적 정체성에 늘 갈등을 느끼는 것이 그거잖아. 반면에 잘 살리면은 더 많은 언어와 문화를 경험했잖아. 맞습니다. 그런 언어가 인도에서 영어지만은 캄보디아에서 자란 학생들은 어릴 때 배운 그 캄보디아나 태국은 아버지보다 더 잘해. 어릴 때 맞죠. 어릴 때 습득하는 언어가 그게 제일 중요한 거예요. 그러면 교수님도 모르게 하나님께서 이렇게 제가 보기에는 태어나실 때부터 일본에서 하나님이 준비해가지고 이제 하나님이 계획 속에서 또 한국의 참 어려운 경제 속에서도 참 한국 교회의 성장을 몸소 체험하면서 또 전도사 시절이나 이런 어려운 시절 지나오고 그러면서 그게 이제 좀 더 학문적으로 발전되면서 또 하나님 나라를 위해서 하나님이 그런 것을 교수님도 모르게 하나님이 이렇게 준비시킨 것 같아요. 그러니까 내가 억지로 할 건 아니고 내가 얘기할게. 이제 고등학교, 중학교 때는 그때 정신없이 그냥 막 공부를 따라가는 게 바빴고
고등학교 부산 공고를 들어가가지고 그 임시 건물인데 공고를 가신 이유가 취업하려고 가신 거예요? 어? 취업하려고 가시냐고. 공고를 가신, 보통은 인문계 학교를 많이 가잖아요. 그거는 인문계 학교는 먹고 살기 위해서 아버지가 나는 대학 못 보낸다. 그래서 고등학교 졸업하고 취직하라고 공고를 공고에 보내셨어요. 보낸 그래서 거야. 제가 의문 점이, 교수님은 학습하는 능력이 뛰어난데 어릴 때부터 잘하셨다 했잖아요. 기억력도 좋으시고 초등학교 때. 조금 했지. 그런데 이제 공고하셨다길래 왜 공고를 갔을까 이런 생각했는데, 참 아주 또 그러니까 이제 세대가 다르네. 헝그리 세대하고 이게 그렇지. 우리는 세대야. 부모님이 니 인문계 안 가면 밥도 못 벌어 먹는다. 그렇게 공부해라고, 인문계 가라고 했는데. 그러니까 밥을 아버지는 그때는 생활이 괜찮으니까 인문계를 보냈고 네. 그때 우리 50년대는 먹고 사는 게 힘들었어. 네. 그러니까 나는 내 소원은 동성중학교라고 좋은 학교는 아니지만은 부산고등학교 가고 싶었고 경남고등학교 가고 싶었는데 거기 가면 또 대학을 가야 안 되나. 네. 그럼 아버지가 나는 내 대학 보낼 자신이 없다. 네. 그러니까 시립교 학교 가가지고 취직해야 되겠다. 그때 내가 어릴 때 이제 부산서 다 잊어버리고 일본서 아버지가 큰 수판을 가져왔어. 이 주산이라 해가지고 이렇게 이만큼 돼. 남은 게 유일하게 피라 놓았어도 그건 들고 온 거야. 이상하게. 그러니까 앉아서 만날 거죠. 내가 그걸 하다 보니까 이제 수판을 잘랐어. 그래가지고 국민학교, 영문 국민학교 4학년 가니까 담임 선생이 수판을 가르치더라고, 그때. 그때 수판은 앞에 큰 거 놓고 선생님이 이렇게, 알지? 우리도 어릴 때 주산학원이 있지, 주산학원이. 국기학원. 그러니까 이제 이걸로 하는데, 나도 나가서 이제 해보라고 하니까 내가 제일 잘한 거야. 그러니까 수판 시간 되면 담임 선생님 나가서 올 때 나한테 그걸 갖다 하도록 이렇게 지도했어. 그리고 달리기 하면 내가 달리 못했어. 이제 놓고, 달리가 수판 놓고선 이렇게 해가지고서는 답을 맞추면 오는 거, 돌아오는 거에. 그거 하면 내가 꼭 1등을 한 거야. 그래서 나는 상고를 가겠습니다 했더만 옆방에 마침 선생님이 계셔서 아주 선생님, 부산 상고 가지 말고 부산 공고로 기획과를 가면은 막 원조를 해가지고 취직은 100% 됩니다. 그러니까 취직하기 위해서 내가 부산 공고를 간 거예요. 선택이었다고. 생존을 위한 선택이었다고. 생존을 위한 선택이었다고. 그렇지. 그러면, 신앙생활은, 그때는 이제, 그러다면 신앙생활은. 어릴 때 신앙생활을 어떻게 하셨어요? 누가 영향을 제일 많이? 일본서는 예수를 안 믿었고, 안 되고, 돌아오니까 삼촌이 시골에 계시면서 전도사님이 돼서 안동 성경학교를 졸업하고. 안동에 그때 우리 고신의 성경학교가 있었습니다. 안에 안동 성경학교로 북장로교가 세운 유명한 성경학교야. 그걸 졸업하시고, 전도사님으로서 일제를 넘기고 해방 후에 다시금, 그 다음에 52년도에 이제 고르파를 시작해. 그러면 삼촌이 오늘 얘기할게. 내가 왜 고르파를 시작했느냐. 지금 녹음되나 이거? 네네. 아니, 그 전에 그러면 한국에 와서 삼촌 영향으로 신앙생활을 시작하셨구나. 그렇지. 삼촌 때문에 삼촌이 우리 집안 예수 믿었어. 신앙의 가장 기초적인 모판을 놓으시는데 삼촌의 역할이 가장 크셨네요. 그래서 삼촌이 예수를 믿으니까 이제 조상제사 치우고 우리 예수 믿어야 된다. 아버지는 안 갔지만 할머니, 어머니, 누나, 우리 식구들이 자연스럽게 이제 고향 교회를 나갔어. 나가다가는 어느덧이 삼촌이 또 막 열심히 전도자로 그 문경 예천 쪽에서 개척교회를 시작했어. 그게 우리 삼촌이 역시 파연이야. 개척에 아주 열정이 있었어. 그럼 왜 그렇게 되나 나중에 이제 그거는 하는데 이제 문경 탄광에서 글씨를 참 좋아. 국민학교 5학년밖에 안 나왔지만 필적이 너무 좋아. 그래도 그 당시에 초등학교 5학년 나왔으면 많이 나오신 거잖아요. 네. 그 강원서 탄광에 가면 이제 군대를 안 가니까, 그러니까 필적이 좋으니까 탄광에 노무반장을 한 거야. 몇천 명의 노무반장은 니는 오늘 어느 탄광 어느 천보다 배치하는 이렇게 완전 배치하는 게 굉장히 힘이 세다 하네. 그러니까 타락하게 돼. 막 술을 먹이고 억지로 막 전도사님이지만 그러다가 전쟁이 딱 끝나고 해방이 딱 되자 그때 아차 하고 가족들을 아이들 이제 어린 아이들을 데리고 무조건 열차를 타고 평양으로 가더래. 열차가 적었는데 평양에 가가지고 무조건 교회를 찾아갔어. 그게 8월 18일
찾아간 교회가 뭐 그 옥중성도 사진 나오잖아. 네네네. 그 교회, 거기에 삼촌이 바로 예배 볼 때 그 교회에 참석한 거야. 재밌는 얘기 아십니까? 옥중 성도가 20명이었는데 사진에 찍힌 사람 12명밖에 안 되는 거 아닙니까? 12명이가? 네. 나는 그걸 몰라. 그 이야기를 하시더라고요. 옥중 성도는 20명이, 그 사진 찍을 때 12명밖에 없어요. 예. 20명인데. 예, 사진은 그때 12명만 찍으셨다고. 그래서는 모르겠다고. 네, 그러셨다더라고요. 예. 그래, 그걸 보고서는 이 어른이 저 사람들이야말로 진짜다 하고, 그 나중에 한성동, 뭐, 그때 몰랐겠지. 나중에 고려파를 시작하니까 52년도부터, 그만, 지금 통합교회 나가다가, 바로 옆에다가 한 오리 밖에다가 같은 고향이라, 이제 할아버지가 물려준 땅을 팔아가지고 정비소를 사가지고 개척을 했어. 그럼 당신이 거기서 계속 개척, 전도사 일을 하려고 한 게 아니고, 개척해놓고는 전도사를 세우고, 또 삼촌 다른 데 가서 또 개척. 어느 고향, 어디 쪽에? 용궁, 아. 용궁 옆에는 이제 상량인데, 바로 요 오리거리야. 그러니까 또 우리 고향의 친척들은 그 용궁 교회를 나가는데, 또 따로 나간다고 불과 오리 바뀌니까 예피잖아. 왜 같이 우리하고 같이 안 있고, 그리고 고로파를 나가는 바람에 우리 집안은, 삼촌하고 우리 집안은 이중 박해를 받은 거야. 조상 제사 안 지낸다고 박해받았고, 그 다음에 또 같은 교회를 나가다가 본 주류 교회를 떠나서 고로파로 나갔다고 개척했고. 그러면 이제 신앙적인 영향을 삼촌한테 받으셨는데, 일단은 고등학교 졸업하고 제일제당 가셨잖아요. 그렇지. 공부를 잘하셔, 취업이 잘 되세요. 취직하는, 그때 취직하는 게 제일 출세니까. 그때 제일제당 들어가면 출세했다고 하면 난리가 났었어. 그만큼 어려운 시대다. 대학을 나와봤자 갈 데가 없었잖아. 나중에 3년 후인가 독일 강부. 그러나 내가 교회 나가던 부산대학 나온 친구는 내보다 몇 년 선배지. 그리고 독일 강가서 3년 벌어가지고 와서 그래. 그때는 취직을 할 데가 없었어. 그렇죠. 정말 산업 기반이 없고 어려운 시절이니까. 그러니까 제일제당, 제일모직, 그게 그때는 넘버원이었어. 근데 그 잘 나가던 직장을 그만두고 그래서 신학을 하셨다, 그죠? 도저히 이제 오늘 내가 자랑 같은. 그러니까 주일날도 근무를 하고, 그렇지. 신앙 지키기 어려우니까. 그러니까, 네. 자, 주일 때만 갑자기 또 오늘 연건, 토요일 밤 13시간 일했는데, 7시 집에 가려고 하는데, 반장이 와서 오늘 또 저녁 6시까지 연건이 된다. 그럼 24시간 일하는 거야. 주일 교회를 못 가는 거지. 처음에는 항의를 했어. 왜? 여기 있습니다. 네. 새로 해야 돼? 배터리가 없어가지고. 네. 저거 하면 됩니다. 네. 저걸로? 네. 계속 하고 있어요. 네. 계속 찍고 있습니다. 네, 얘기 계속 되고 있어요. 나중에 편집하거든. 그러니까 시작해야 돼? 아, 네. 예, 좋게 말하면은, 이제 나는 시프트라고 큰 채가 막 돌아가, 채를 치는 거. 거기서 이제 오른쪽, 왼쪽, 이제 왼쪽은 이제 내 3년 선배인 부공전자과, 전기과 3년 선배가 하고, 내가 맡았는데, 내가 주일날 지킨다고 여기 안 가면은, 이 어른이 양쪽을 다 봐야 되는 거야. 그 임시공무원 청소로 그냥 이렇게 도와주고 보내고, 그 기술자가 있어야 되는 상황이에요. 약간의 기술인데, 뭐 큰 기술은 아니지만, 약간 좀 하던 사람이 해야 되는 건데, 그러니까, 이 선배를 내가 짐을 지우는 거야. 그래, 1년 동안은 내가 주의를 지키다가, 이거 아니다. 도저히 대학을 가든지 다른 수를 내야 되지. 이래가지고는 안 되겠다. 그때는 노동법도 없었고, 그렇잖아. 24시간 일하는 게 여사고. 그래서 사실은, 이제 마침 숙부님이 부산에 오셨는데, 당회장 목사님하고 같이 있는데, 어떻게 왔다고 해서 내가 인사하러 오는데 가서, 나 이제 도저히 재탕 못 다니겠습니다. 월급도 좋고 태우는 좋지만은 이거 주일 지키는 것도 힘들고 대학은 꼭 가야 되겠습니다. 그래서 기획과를 그때 그 생각밖에 못했지. 그러니까 두 어른이 그런 거 하지 말고 고려신학교 교수회 가서 칼빈 대학 가라고 그래 신학한 거야. 그 다음에 오늘 성교 훈련할 때 그걸 꼭 해. 기소 본능. 태어난 곳으로 돌아가고 싶다. 요거 경험을 말하는 게 좋겠다.
내가 일본에 대해서 한 것은 아버지 어른들이 목재소를 하다 보니 일본말을 많이 썼어. 전부 다 일본시에서 일본말 했으니까. 나도 모르게 그때 부공 다닐 때에 바쁜 때고 신문 배달도 해야 되는데 그때 책이라는 것이 인쇄책 아니잖아. 이게 손으로 가리방으로 쓴 책들이 나와. 일본어 교재가 나와. 알파벳도 하고. 저 일본어를 내가 다시 살려야 된다. 어릴 때 했던 일본어를 내가 살려야 된다. 나도 모르게 히라카나 가타카나를 고등학교 다니면서 기소 본능이 아니고 공부를 좋아하신 거 아닙니까? 그러니까 그게 이제 언어 좋아서가 아니고 나도 모르게 자꾸 그걸 하고 싶은 마음이 생기는 거야. 그래서 가타카나 히라카를 조금 이제 복습을 했어. 그래 하다가 또 재미를 붙인 것은 3학년 때인가 2학년 때인가 이 공고 나는 저 책에는 이상규 교수가 진학반으로 갔다 하는데 그건 내가 수정 안 해. 진학반 아니고 사회반으로 갔어. 공고 가서도 사회반 진학반 있어. 대학 갈 사람은 진학반 교양 과목을 더 공부를 더 많이 하고 사회반은 실습을 더 많이 해. 나는 아예 대학 갈 생각을 못하고 사회반으로 들어가서 사실은 그러나 공부는 많이 대부분 같이 했어. 그런데 독일어 클래스를 기초를 과목을 가르치는데 그 독일어 선생님 수준이 굉장히 거의 독일 좀 가서 갔다 온 것 같아. 쉽게 델데스 덴뎀 하면서 독일어를 가르치는데 다스다스 뎀데스 뭐 디디 데어데어 그때 내가 굉장히 혹 빠졌어. 네. 그래 하다가 이제 야 이 독일어도 살려야 된다 하고 하다가 공장 다녔고 다 잊어버렸지. 칼빈 대학 가니까 이제 1학년 때는 영어로 직접 했어. 7명은 영어 영문책을 그냥 그대로 가지고 읽고 강독을 했어. 그때 교수님들이 미국 선교사님들이셨잖아요. 아니요. 누가 강독을 하셨나요? 선교사님은 영문학 가르쳤고, 네. 그때는 한부선 선교사님들이 학부에 안 오고 신대원에 가르쳤고, 나중에 이제 신대원에서 우리가 한부선 선교사님을 해갖고, 이제 하드레 선교사님이 뭐 엘랭틱스 하면서 전쟁학하실 그런 거를 이제 가르쳤고, 대부분 그때는 우리 목사님들 합동측 지금 아마는 가 있는 목사님들 중에서 교양 과목을 가르쳤어요. 영어 신학 강독 김성환 목사님이라고 영어를 잘하시더라고. 일반 교양 과목 역사는 박강성 목사님인가 서양 교회사를 가르치는데 서양 역사야. 아주 내가 또 많이. 그 다음에 철학은 최무순 목사님인데 철학개론 평양신학 그리고 숭실대학 나온 분들이 전부 다 교양 과목을 배웠어. 그 목사님들이 아마 우리 그때는 MA를 가졌는지 모르지만은 또 그때 내가 어린 신동으로 대단히 참 훌륭하게 배웠어. 그분들은 아마도 평양신학교 그 위에 평양신학교 숭실학교를 세웠던 오산학교, 숭실학교 이렇게 나오면서 숭실대학 나오고 네. 평양신학교 갔으니까 그러니까 그래서 네. 7년을 한 사람들 아니고 그러니까 이제 오산중학교, 뭐 숭실학교 이렇게 해가지고 북한에서부터 이미 그러니까 벌써 그 어주 쪽의 분들 이제 그러니까 그런 사람들을 우리가 분석해. 보면 이렇게 내가 그때 영향을 많이 받았어. 그래서 2학년 때는 독일어를 하다 보니까 그 김영재 선생님이라고 독일서 공부한 우리 고신 출신 나중에 합신 교수로 은퇴했다. 대학교 사조 이사단 문제 때문에 그때 평신도 교수님들이 몇 분 있었어. 도군삼하고 뭐 김진경 그다음에 김영재 이분들이 그때 우리 대학부에 이제 교양 과목 영어, 독일어 이런 걸 다 가르쳤어. 그래서 내가 그때 신나게 독일어로 열심히 했어. 그때 그 공부하는 사람들은 열심히 했어. 그럼 기초를 이제 대학 가셔서 잘 닦으셨다고요. 그러니까 칼빈 대학 가서 내가 감사한 것은 의학과 교양 과목을 많이 배웠어. 신학을 많이 안 했어. 이제 그게 눈이 살 열렸다고 세상에 대한 것들이라든지. 그래서 나도 신학 교육은 그런 식으로 해야 된다고 싶은데 지금 그래 안 되잖아. 좀 뭐랄까 다양한 것들을 경험하게 하는 게 중요하겠죠, 그죠? 그래 놓고 또 그다음에 이제 서울 가가지고는 내가 일본어를 완전히 살리려고 그때는 이제 교수하면서 액제 교수하면서도 일본어 학원을 좀 다녔어 저녁으로는. 끊임없이 노력하셨네요. 끊임없이 노력하셨네요. 계속 내가 일본어를 하려고 살린 거지.
그래서 나중에 지금도 또, 노력하시잖아요. 지금도 앉으셔서 지금도 계속 책을 읽고 하잖아. 그래서 일본 책 많이 사는 거 다 줬잖아요. 몇 가지만 중요한 것만 남겨놨어. 이제 참고로 막스 베버가 쓴 기독교와 자본주의 정신과 프로테스탄트 윤리, 네, 일본어로 번역됐더라고. 그걸 내가 딱 지금 일본어 판을 키핑하고 있어. 국화와 칼, 베네딕트가 쓴 여자가 쓴 국화와 칼, 일본어로 내가 지금 일본어로 안 보내고 지금 키핑하고 있어. 한 번씩 보려고. 선교사 되려면 그거 봐라고 하잖아요. 네? 선교사 되려면 봐라 하잖아요. 국화와 칼은 꼭. 그러니까 일본 선교사 할 사람은 그 책 반드시 읽어야 돼. 일본 선교사뿐만 아니라 선교사가 되려고 하면. 그래서 내가 조금 그때 내가 배운 그 과정 자체는 참 이상적인 커리큘럼이었다. 그래 생각해. 그래서 그러니까 기소 본능은 나도 모르게 그 다음에 또 기소 본능은 어떻게 나타나느냐. 풀로에서 공부하고 이제 돌아왔잖아. 일단 동경이 내렸어. 동경이 내려가지고 그때 저기 일본에 계신 지금 아들이 지금 목사하고 있는데 동경에 갑자기 나 자꾸 이름이 잊어버린다. 그 어른이 이제 조병철 목사님이 일본에 계신 걸 알고. 조하원 선교사님 아버님, 조병철 선교사님. 그래 내가 어떻게 주소를 알고 이제 그 조병철 목사님을 이제 만나고 긴자에다가 호텔을 정해놓고는 제일 먼저 내 혼자 아주 참 오사카로 간 거야. 내 태어난 곳 가보라고. 궁금했구나. 예. 어? 궁금했네. 그렇지. 주소는 아셨어요, 주소? 돌아와가지고는 나도 저기 있었다고 큰일 날 뻔했다 한 것은 이제 시장을 갔어. 소위 뭐 조선인들이 많은 시장에 좀 앉았더니만은 어느 청년이 욕을 하면서 막 하는 걸 보면서 이제 2세, 3세가 되겠지. 나도 만약에 일본에 계속 오사카 여기 살았더라면은 내 자식들이 자칫하면 저렇게 될 수도 있겠구나 하면서 충격을 받았어. 하나님의 경륜이고 하나님의 선택이다, 그죠? 그러니까 그게 내 기소 본능이지. 내가 못되면 내가 그 막연하게 아무도 아는 사람도 없이 그 오사카 그 시장을 지금도 어떻게 내가 갔는지 나도 몰라. 저도 마산 가서 옛날에 어릴 때 집 한번 가봤죠. 그게 어떻게 있는지. 그러니까 그런 기소 본능을 우리가 절대로 성교학에서 우리 MK한테는 그걸 가르쳐야 된다고 봐. 오늘 내가 그래. 신학교 그러면 졸업하고 유학은 그 다음에 이제 군복 제대하고. 군복은 어떻게 가신 거예요? 그때는 시험 안 쳤잖아요. 그때는 시험 없었어. 이것도 알아야 된다. 저희들은 우리 때 시험 쳐가지고 가는 거. 70년도 이전에 우리 고시는 군복 파송 제도가 없었어. 인가가 안 났으니까. 그리고 고려신학교 이제 인가 신청을 그때는 인가 신청도 안 했다. 67년도에 이제 최일 목사님하고 최 목사님이 서울서 교단 총무 목회하시면서 총무를 하셨어. 그건이 본래 군에서 쫄병이지만 논산훈련소에서 행정병으로 아주 중요한 일을 했어. 발이 넓고 활동이 조금 활동적이어서 그 어른하고 한학수 목사님이 개인으로 간 공군 군목이다. 칼빈대학 나와가지고. 이 두 어른이 이제 열심히 국방부에다가 우리 고신 인가가 안 났지만은 군종 파송, 군복 파송 교단으로 해 주십시오 하고 이제 청원을 했어. 그래가지고 68년도에 그 허락이 나가지고 69년도에 군복 보낼 사람을 보니까 아무도 없었어. 그때 없었고, 그 다음에 이제 70년도에 나는 이 만성 중위염으로 쫄병으로 군대를 못 갔어. 군 면제? 면제도 아니고 계속 딜레이 되는 거야. 그냥. 그래서 이거 고민을 하던 차에, 영장이 나와가지고, 저게 군목으로 해서 내가. 그때가 몇 학년입니까? 다시 또 가면 또 불합격이 돌아오는 거, 그거. 신학교 몇 학년이 그때가? 몇 학년? 신학 졸업했지. 졸업하고 이제 전도사, 목사 되기 전에 이제 69년도, 70년도다. 69년 가을에 내가 총회하기 전에 그럼 내가 군복으로 가겠습니다. 지원을 했지. 그래, 강도사 그때 다 실패했어. 신영국, 신문식, 나 전부 다 강도사 1차에 실패했는데, 불합격했는데, 이제 나는 군복으로 간다니까 특별 이제 파송을 해야 되니까. 목사 안 쓰시고. 우리, 원로 목사님들, 남영한 목사님도 그때
목사고시 시험관이었던가? 따로는 혼자 목사고시 시험을 봐가지고 설교도 하고 어른들 앉혀놓고 참 호랑이 담배 피던 시절이. 그래 합격해가지고 네. 이제 70년 4월 달에 경북 노회에서 그때 최만술 목사님이 노회장 때 날 안수를 주고 군복으로 이제 4월 달에 그래 파송되고 그 다음에 이제 74년 8월 달에 제대한 다음에 당장 내가 목회길이 안 열렸어. 뭐 하여튼 뭐 목회 자격 없다고 마누라 때문에도 그렇고 그런 차에 이제 이선임 목사가 나오고 선후배로 저기 신대원 2학년 차이라 그 전수과 5년짜리고 나는 이제 본과를 했지만 2년 차이로 하여튼 친하게 지났어. 그래 이리 평학교에 백종원하는 그 키 큰 한해 후배 나이는 많은데 아주 멋쟁이라 정치꾼이고 그 친구가 미리 평학교에 뭔가 그 고향이 거긴지 아마 싶은데도 교회를 떠나게 돼가지고 교회가 몇 달 비었어. 목회자가 없어서. 그때는 목사가 조금 귀하지. 전라도는 지금도 목사가 귀하잖아. 네. 전라도 출신이. 그러니까 내가 그랬더니 그러면 일단 내 마누라 두고 아이들 때문에 내가 혼자 가져서 거기서 1년 반 있다가 결국은 저게 그전부터 이제 군복으로 제대하면서부터 유학 가려고 공부를 했었어. 그래가지고 그 저게 75년도가 74년도 바로 유학 가려고 시험 준비를 했는데 그때는 영어, 국사, 그다음에 저게 그때 저 유신 시대니까 유신 헌법 하는 거 그때는 뭐 과목이 뭐더라? 국민윤리인가 뭐 그래. 정답이 없는 거야 그거는. 그러니까 영어하고 역사는 합격했는데 저 국민윤리가 이거 정답이 없어. 유신 헌법을 논하라 뭐 이런 식으로 나와가지고 뭐다 그거 내가 군목이 있었지만 유신 헌법 다 싫어하는데 해나? 불합격했지. 이제 그 다음에 해 1년 후에 다시 이제 떨어진 과목 뭐 하는 거야. 야, 이것도 정답이 없는 거잖아. 그 하나님 축복을 받아야 돼. 그때는 이제 에너지 파동이 나가지고 이제 자원민족주의가 그 조선일보 월간 조선에 길게 어느 교수가 논문을 잘 썼더라고. 그걸 잘 읽었지. 하여튼 두 문제가 나오는데 그 문제가 딱 나와가지고 뭐 자신있게 일단은 그래 합격해가지고 문교부 유학시험으로 그거 아니면 돈을 못 보내잖아. 알아도 이근선 박사님, 한상동 목사님한테 잘 보인 친구들은 박승복이, 이보민이는 장학금 받고 가족까지 장학금 받고 미국 갔고 그게 조금 못 보인 나는 그게 아예 그 하런 유학은 생각도 못하고 그러니까 내가 자비량 웨스민스 했지만은 이제 두 군데 넣었지. 이제 토플 시험도 억지로 돼가지고 웨스민스 신학교하고 풀러 이제 카버넌트 두 군데를 선호하잖아. 넣었지만은 카버넌트에서는 1년 내지 2년간 THM만 하고 돌아간다는 각서를 쓰면은 등록금 850불인데 장학금 주겠다. 웨스민스는 장학금 없다. 950불. 그때 950불이야. 그때는 그 큰 돈이야. 1달러 600원 했나? 그러니까 오주에 내 동기가 두 가지를 보고 이걸 고심을 했지만은, 그 돈 장학금은 없어도 웨스민스를 가야 안 되겠나. 그때는 좀 내 동생도 괜찮았고, 그래, 아버지도 조금 사업을 했고 하니까 아마, 저 가족들은 좀 책임지라고, 그래, 내가 웨스민스 내가 장학금 없는 웨스민스 첫 유학생이야. 그러니까 나는 신학 공부부터 자립으로 한 사람이야. 자립만 할 자격 있지? 풀로도 마찬가지고. 전혀 장학금 못 받았어. 남들은 자꾸 미국 갔으면 그때는 전부 다 장학금을 받고 한 줄로 아는데 내가 그 말을 뭐 자랑할 건 아니고. 고생 많이 하셨다, 그지? 그래, 그러니까 내가 막 축자하다 식구들 어린 거 남겨놓고, 뭐 빨리 오라고 날리고 밥 먹기 바쁜데 고생 많이 했어. 그러나 가족들, 자식들 상처를 좀 줬어. 그때 고생을 너무 해가지고. 그래서 이제
나중에 아니까 정승병 목사가 한학수 목사한테, 한학수 목사가 또 나오고 손을 친해가지고, 그 등촌교회에서 조금 생활비를 대주고, 서울중앙교회가 가족들을 위해 생활비를 조금 대줬다 하더라고, 나중에. 그래서 중앙교회 빚은 갚은 건 나중에 78년도 돌아와가지고, 79년도가 무슨 목사님이고, 그러니고만 서울중앙에 그만두고 1년 비었을 때. 저희 삼촌, 박성호 목사. 박성호 말고, 그러면 서울중앙교회. 서울중앙교회 옛날에 박성호 목사님 저희 삼촌 있었잖아요, 거기. 그때 박성호도 아니고, 박정덕 형제. 박지덕 목사님. 그만두고 목회자가 없었어. 그래서 내가 막 피어슨 신학교 학장으로 갔는데, 85년도지. 80년대야. 85년도에. 그래, 내가 그때 설교 목사가 됐어. 1년 동안 재밌게 당회원들하고 나이가 그때 젊었지만 친하게 지나고. 그래서 몇 주간 설교를 하니까 김사엽 장로가 전 목사님, 우리 교회 당회장 할 생각 없어요. 아이고, 보면 내가 피어선 금방 계약하고 갔는데 어찌 그걸 그만두고 지금 당장 목회자로 나가겠습니까? 난 또 목회 자격이 없어요. 나도 모르게 서울교회 설교 1년 동안 다양한 경험하셨다, 그죠? 네? 그래. 근데 이제 나중에 그다음 그 전에 또 홍반식 목사님이 교회당 될 때는 설교를 많이 했어. 이걸 알아도 우리 교수들이 어느 교회에 오래 설교하면은 목회자들이 전부 안 좋아 그랬어. 나중에 다른 목사 방해된다고. 나도 욕하는 사람 많았겠지. 네? 오늘 개인 이야기 많이 했다. 얘기. 인생에 참 긴 인생이 참 하나님이 어떻게 잘 이끌어 주셨는지, 그죠? 어려운 한국 사회 속에서 참 수고 많이 하셨습니다. 그런데 내가 군복 제사할 때 내가 어려운 거 당한 것 때 내가 얘기 안 했나? 그게 뭐 공민학교 제일 무서운 보안사에 간 거 이랬지. 그런 게 다 나한테 영적으로 좋은 도전이 되고 경험이 돼. 뭐 말에 실수했던 어쨌든 간에 좋은 그 세상 경험을 많이 했고. 그러니까 군목 가서 교회 안에만 있다가 또 이제 다른 세상을 한번 경험하신 거잖아요. 네. 국민학교 교장하시면서 어린 학생들도 군목을 가르치고 생겨서 내가 다른 교파 목사들과 만나면서 다양한 경험을 에큐메니칼 정신을 배웠고 또 중들하고 같이 했잖아. 신부들하고 같이 훈련도 받았고. 에큐메니칼보다는 대사회적인 관계에 대한 것들을 조금 많이 배웠지. 그 신부들이 그냥 목사님들은 교회 안에만 있기 때문에 세상을 잘 모를 수 있는데 이제 인간에 대한 이해가 조금 폭이 넓어지시죠. 군복했지만 그리고 군복들이 그때는 나중에 이제 학교에서 군종 제도가 나와가지고 시험 쳐서 다 갔잖아. 그때 신학교에서 그 군목에 그 뭐라노 군종 목사가 되나? 군종장교. 군종장교. 군종장교 후보생. 네. 그것도 쉬운 건 아니었잖아. 그렇지 뭐. 조금 공부를 해야 합격이 됐지. 저 빼고 다 잘하셨어요. 그리고 그때 고신 출신들 많이 됐는데 나중에 많이 안 됐단 말 듣고 내가 좀 실망을 했는데 지금 어쩐지 모르겠다. 합격률이 지금은 좀 있나? 좀 어렸어. 없지? 네. 역시 장신이나 감신 그쪽으로 막 나가는 바람에 그러니까 우리가 역시 학문적인 머리로는 서울하고는 다르잖아. 그걸 우리가 감안해야 되고 영적으로 이제 대신에 도덕적으로 커버를 해야 돼. 좀 아쉽다. 그래서 서울로 갔어야 되는데 늘 그저 부산을 고집하고. 자, 이제 그만해. 그만하실까요? 네? 끝날까요, 이제? 마지막 하고 싶은 이야기 한 말씀 하시죠. 마지막 한 거 없어. 하여튼 우리 후배들이 우리 전통과 원리를 지키자고 아까 홍영아 목사한테 얘기를 못 했는데 대신에도 그 허신 교단이 처음 그 선교 내규를 만들 때에 내가 얘기했지. 78년도 돌아오니까 오늘 바로 이제 한명동 목사님이 나한테 기대를 많이 하고 찾아 불러가지고 남교에 설교를 시키면서 빨리 선교 내교를 만들어야 된다. 그래서 그거는 직접은 말을 빙 둘러서 유한준 목사님하고
김영진 목사님하고 그 알지? 네네, 갈등들이. 갈등이 그러니까 선교 전략 차이야 얘가. 김영진 목사님은 철저하게 리더스 자리분리를 실천했고, 유 목사님은 노예 파송이야 그때. 노예 파송인데 막 다니면서 모금을 해가지고 주는 걸 하다 보니까 김 목사님하고, 그래서 더 내가 그걸 알고 자리분리 위로를 갖다가 중심으로 하고, 이제 그때 이현철이, 김영선이, 김종국이. 그러니까 우리 KPM 선교 1세대를 이제 교수님이 유학 갔다 와서 선교 후보생들을 이제 선교학회를 만들었잖아. 그러니까 그 사람 제일 처음 선교학회가 만들어지고, 그다음에 선교에 대한 이론이라든지 그리고 선교사들에게 선교에 대한 도전을 주면서 이제 그분들이 이제 은퇴하게 됐어. 그래서 우리 KPM이 이렇게 이렇게 뭐랄까 좀 탄탄하고 좀 이제 원리 중심으로 할 수 있는, 그때 기초를 잘 닦아 나와서 그분들이 젊을 때 바른 정신을 배우고 나가서 그렇게 된 거죠. 그럼 자랑하고 싶은 것은 내가 그때 액제에 갔잖아. 액제에 김수업이라는 목사 참 전화 한번 했어야 되는데 이번에 못 하겠네. 목사님이 어느 성교학 박사학위 논문을 썼는데, 지금 각 한국교회 교단 성교에 대한 박사학위 논문을 씁니다. 그걸 하다 보니까 성교 내교가 바로 된 데는 고신하고 OMF하고 합동층인가 세 교단이, 세 단체가 성교 내교가 참 잘 된 것 같습니다 하면서 이제 나한테 찾아왔어요. 그래서 목사님은 그러면 발로 뛰는 논문을 쓰시오 해가지고 아이디를 줬더만은 조사를 했더라고. 그러니까 우리 고시 80년대에 비교적 일찍이 그 선교 내교에 의해서 돌아가도록 하는 내교라는 걸 원칙이 잘 그러니까. 기본이 잘 닦아졌다는 거죠. 닦아졌어. 그래 그걸 자랑으로 그저 생각해. 그렇게 생각합니다. 그리고 80년대 내가 이제 뭐 연구 원장 이런 식으로 이제 전부 다 인도네시아나 KPM의 훈련 연구 잡지도 있잖아요. 초청장이 없으면 안 되니까 내가 액수 있다 보니까 그래 된 거고. 그래. 자, 오늘 감사해요. 해서 이 원칙대로 잘하고 과거 역사를 좀 가르쳐. 초기 선교 역사는 내가 계속 선교지에서 한국교회 초기, 한국 교회가 잘한 게 아니고 서양 선교사들이 성경적인 원리를 따라서 교회 역사 가운데 진행된 걸 우리한테 전수를 해주고, 우리 선교사님들이 우리한테 지금 참 좋은 신앙을 전수해 줬기 때문에 우리가 여기까지 왔다는 거예요. 우리는 거의 못 따라가고 있어요. 그렇지. 예, 그걸 잘 해서 과거 서양 선교의 좋은 점을 살려야 되는데 좀 안타까워. 좋은 신앙의 정통을 살리자. 자, 그럼 이제 그만 이제 일본말로 심화해 하자.